హాయ్ అండి, ఎలా ఉన్నారు అందరూ? నేనైతే చాలా బాగున్నాను. చూస్తున్నారు కదా, వర్షం పడుతుంది, చక్కగా చిటపట చినుకులు. మనం ఏం చేద్దామంటే చిటపట చినుకులు పడుతూ ఉంటే మనం చక్కగా తాజా కూరలు కోసుకుందాం ఈరోజు. యాక్చువల్గా ఒక 2 డేస్ నుంచి రోజు కూరగాయలు కోద్దాము అనుకుంటే పొద్దున సాయంత్రం కూడా వర్షం. ఇంకేదైతే అది అయింది. ఇవాళైతే మాత్రం కూరగాయలు కోసుకుందాము అని చెప్పి నేను గొడిగేసుకుని మరీ వచ్చాను. ఇప్పుడు దాకా సన్నగా పడింది, ఇప్పుడు చూడండి మళ్ళీ ఒక్కసారి పెరిగిపోతుంది. బట్ స్టిల్ వాళ్ళు గొడిగేసుకుని కూరగాయలు కోసుకుందాం. ఓకే, మరి మన వీడియోస్ ఎవరైనా ఫస్ట్ టైం చూస్తుంటే ప్రీవియస్ వీడియోస్ ఒకసారి చూడండి. చూసి మీకు నచ్చి కంటెంట్ ఉంది అనిపిస్తే తప్పకుండా సబ్స్క్రైబ్ చేసుకుని బెల్ ఐకాన్ ప్రెస్ చేయండి. బెల్ ఐకాన్ ప్రెస్ చేయడం వల్ల మీకు నోటిఫికేషన్ వస్తుంది, వీడియోస్ అనేది మిస్ అవ్వకుండా చూడగలుగుతారు. నా నెత్తి అంతా తడిసిపోయింది. ఇప్పుడు ఏదైనా జలుబు చేయాలి, ఇంట్లో ఫుల్ అక్షంతలు పడతాయి, గొడిగేసేసుకుందామంటే కందికాయలు ఉన్నాయండి, అవి కోసుకుందాము. యాక్చువల్గా నేనైతే మాత్రం ఎక్స్పెక్ట్ చేయలేదండి ఇన్ని కాయలు వస్తాయి అని చెప్పి. అంటే నాకు కూడా ఎక్స్పీరియన్స్ లేదు అసలు ఈ పంట గురించి, కానీ దీని గురించి నాకు అసలు నాలెడ్జ్ లేదు. నేనేంటంటే జస్ట్ మా సంజుకి తెలియాలి, కందిపప్పు కానివ్వండి ఏదైనా కానీ ఇది ఈ కాయ ఎలా ఉంటుంది, అసలు ఆ ప్లాంట్ ఎలా ఉంటుంది అనేది తెలియాలని చెప్పి నేను అలా ఒక్కొక్క మొక్క వేస్తున్నాను. ఆ ప్రాసెస్లోనే వేసిన మొక్క ఇది. బట్ ఇన్ని కాయలు వస్తాయని అయితే మాత్రం నేను ఎక్స్పెక్ట్ చేయలేదు. ఇప్పుడు కోసుకుందాం. మేబీ ఇది ఒక కూర కూడా సరిపోతే ఏమో అనిపిస్తుంది, కొన్ని వస్తాయి అనిపిస్తుంది నాకు, ఒక బౌల్ అయినా పప్పులు వస్తాయి అనిపిస్తుంది. సో ఇక్కడ రాయలసీమ సైడు బాగా ఫేమస్ అంట దీంతో చేసే డిష్. అదేంటనేది చూసి చేస్తాను నేను కూడా. మా స్కేటింగ్ ఫ్రెండ్ ఒక ఆమె చేస్తే రెసిపీ కనుక్కొని చేస్తా. ఇంకోటి ఏంటంటే మనం ఎప్పుడు వర్షం పడినా కానీ మనం కంపల్సరీ వర్షం తగ్గిన తర్వాత ఒకసారి వచ్చి చెక్ చేసుకోవాలండి. ఏంటంటే మనకి పాట్స్లో కనుక ఎక్కువ వాటర్ వచ్చేసింది అనుకోండి, దానిలో నుంచి మనకి ఏవైతే ఎర్త్వర్మ్స్ ఉంటాయో పాట్లో అవన్నీ కూడా వాటికి బాగా తేమ ఎక్కువ ఉంటే అవి గాలి పీల్చుకోలేవు. సో అవన్నీ ఏమవుతాయంటే అన్నీ మొత్తం బయటకు వచ్చేస్తాయి అన్నమాట. బయటకు వచ్చేసి కింద పడిపోతాయి. అప్పుడు వాటినన్నిటిని మళ్ళీ మనం చూసుకుని కొంచెం వాటిని జాగ్రత్త చేసుకుని మళ్ళీ కొంచెం ఆ నీళ్ళన్నీ తగ్గిన తర్వాత అప్పుడు మళ్ళీ మనం బ్యాగ్కి వేసేసుకోవాలి. ఇప్పుడు మీరు కనుక గమనించినట్టయితే ఎప్పుడైనా సరే బాగా వర్షం పడేటప్పుడు బయట మట్టిలో నుంచి కూడా అవన్నీ బయటకు వచ్చేస్తాయి అన్నమాట, వచ్చేసి పైన తిరుగుతాయి. ఎందుకంటే అవి ఎక్కువ వాటర్ ఉంటే అవి గాలి పీల్చుకోలేవు అనమాట. సో మనకి ఇక్కడ పాట్స్లో కూడా అదే జరుగుతుంది. సో వర్షం తగ్గిన తర్వాత తప్పనిసరిగా మనం ఒకసారి చెక్ చేసుకోవాలన్నమాట. ఇక్కడ పొన్నగంట ఆకు కూడా కట్ చేసుకుందామండి. యాక్చువల్గా ఇది ఎంత కట్ చేసుకుంటా ఉంటే మనకి అంత బాగా మళ్ళీ పెరుగుతూ ఉంటుంది. సో ఇప్పుడు ఇది కట్ చేసుకుందాం మనం. కొంచెం కొద్దిగా కరివేపాకు కూడా కట్ చేసుకుందామండి. ఇదండి ఈరోజు మనం హార్వెస్ట్ చేసుకున్న కాయలు. ఎంతైనా చక్కగా మన కూరగాయలు మనం ఇట్లా ఫ్రెష్గా కోసుకుంటా ఆనందమే వేరు కదా. అందులోనూ ఇలా ఇప్పుడు వర్షం పడి చక్కగా ఏమంటారు ఇంకా నవ్వలాడుతూ ఉన్నాయి అంటారు కదా, ఆ టైప్లో ఇప్పుడైతే మాత్రం కూరగాయలు ఎంత ఫ్రెష్గా ఉన్నాయో చూడండి. మరి మీరు కూడా తప్పకుండా ట్రై చేయండి ఇలాగే. అంటే కొన్ని మొక్కలతోటి ట్రై చేయండి. అలాగే మీ హార్వెస్ట్ని కూడా తప్పకుండా ఫొటోస్ని ఇన్స్టాగ్రామ్లో షేర్ చేయండి. నాకు మీ ఫొటోస్ చూస్తే నేను హార్వెస్ట్ చేసినంత హ్యాపీగా అనిపిస్తుంది. సో తప్పకుండా షేర్ చేయండి. ఇంకా వీడియో ఎలా ఉందనేది తప్పకుండా కామెంట్ చేయండి. అలాగే నచ్చితే లైక్ చేయండి. ఫ్రెండ్స్కి చూసి ఇన్స్పైర్ అవుతారనుకుంటే షేర్ చేయండి. ఛానల్ని సబ్స్క్రైబ్ చేసుకుని వాళ్ళు ఉంటే సబ్స్క్రైబ్ చేసుకుని బెల్ ఐకాన్ ప్రెస్ చేయండి. థ్యాంక్ యూ.